ఇటువంటి ప్రాబ్లం ఉన్నట్లయితే ఈ డాక్సిసిలిన్ అనే 100 mg అనేది మార్నింగ్ మరియు ఈవినింగ్, సెఫ్రాక్సిన్ CV 250 అనేది మార్నింగ్ మరియు ఈవినింగ్ 2 times వరకు, ప్యాంటోప్రజోల్ బిఫోర్ గోయింగ్ టు బెడ్ ఫాస్టింగ్ బ్రష్ చేసుకున్న తర్వాత, మొంటెకెల్సి బిఫోర్ గోయింగ్ టు బెడ్ నైట్ టైము, నార్ఫాక్సిన్ 250 అనేది మార్నింగ్ మరియు ఈవినింగ్, పారాసెటమాల్ 650 మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ 3 times, మ్యాక్స్ బెనిఫిట్ అనేది డైలీ వన్స్. అయితే ఇవి వచ్చేసి హిమోగ్లోబిన్ చాలా తక్కువ ఉండడం, WBC తక్కువ ఉండడం, కోల్డ్ కఫ్ జాయింట్ పెయిన్స్ ఉన్నట్లయితే జనరల్ ఫిజిషియన్ వచ్చేసి ఈ విధంగా ప్రిస్క్రైబ్ చేయడం జరిగింది. నచ్చితే లైక్ చేయండి.